হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভহানলো আহাসু। আজিকার এরে লাইভ এহানাত আবক চাপানা নুংশিল মোর হাবি বেয়াপা বেইবুনিরে সম্ভাষা জানাউরি। আহিয়া তিলদিক, য়ৌওদিক, য়ারি দিক, য়ারি হুনিক ইমার ঠারে। হাবিরে হারৌপা সেন্দা, কুঙ্গ কুঙ্গ অনলাইন অয়া আসো, আহিয়া য়ৌওদিক। এপে মাঝে আহিলে মোর আঙকরতারা, তি রাতিকার খানা খেইলেতা বুলিয়া। হাই, মি রাতিকার খানাই খেয়া বহুরি, কিয়া বুললে এহান এবাকা হাবিয়ে মাত্তারা যে রাতিকার খানাহান খানি ঙাল করে খেইলে হবা। ঙাল করে খেইলে, খানি বহিয়া, য়ারি পরি দিয়া, খানি সময়হান কাটিয়া আমি ঘুমজানি যিয়ারগা, কারণ খানার লগে লগে তে না ঘুমজিয়ার নাই। ঔহানাত হজমহান হবার বুলে মাত্তারা। ঔহানাতে মি খেয়া পিয়া, এপে মাঝে আহিয়া বহুরি তোমার লগে য়ারি পরি দেনাত। হাবিহান তিলইলে আমার ঠারে য়ারি দেনা নুঙেই। আজি মাদানে লাইভ আহান করেসিলু, বেদ বাক্কা কতগো আমার মানু আহাসিলা। জবর হারৌ অসিলু দেহিয়া। ঔপেই মাঝে মোর ইমাও আহাসিলি আজি। তো এবাকা কুঙ্গ কুঙ্গ আহিতাই মাতে নুয়ারলু, মি মনাউরি আমার ঠারে তিলুয়া য়ারি দিক বুলিয়া। আমার নিজর ঠারহান, আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান যত গুজুরতাঙাই, যত মাত্তাঙাই, তত এহান হাবির ভিতরে সালুইতইতা, এহান মোর হতনাহান। আহিয়া তিলদিলে, হাবিয়ে তিলইলে হে য়ারিহান, মানে আমার ঠারহান গুজুরে পারিয়ারতা, আরাকউ ইয়াম্পা মানুর ভিতরে হমেইতইতা। আমার এহান ইউটিউবে মি দেহুরিতা আমার মানু যেতা থাইতারা, ঔতাই আমার মানুর যেতা চ্যানেল আসে, অন্য চ্যানেল যেতা আসে, ঔতারেতে আমি সাপোর্ট করিয়ারেই, কিন্তু আমার মানুর যেতা চ্যানেল আসে, মি আমার মানু হাবিরে হেইচা করিয়া মাততৌ যে আমার মানুর যেতা চ্যানেল, ঔতা আমার মানুয়ে সাপোর্ট করকা। উপেইত আর হবা শক্তি এহান না চানি, না চেয়াই মে সাপোর্ট করানি, করিয়া আহান দুহান যেতা হবা অসে নাসে, ঔতা মাতানিউ য়াকরের, এসাদে করিয়া করলে আরাকউ হবা, এসাদে করিয়া কমেন্টে দিয়া হবা করুয়ানি য়াকরের। তো সাপোর্ট করকা, কিয়া বুললে আমার মানু বাক্কা, সংখ্যাত বাক্কা নিয়াম অয়া আসিগো। 3 লাখও যদি আসি, 3.5 লাখও যদি আসি, উতাইলেও হাবিয়ে যদি সাপোর্ট করতারা, উতাইলে আমার মানুর চ্যানেল এতা গিয়া কিহান আহানাতে ফইতইগা, ফইলেগা কিতারতা, ফইলেগা বিষ্ণুপ্রিয়া মানুর কথাবার্তা, য়ারি, য়াতাং, এতা হাবিরাং ভিতরে হমিতইগাতা। এহান আমার মানুয়ে নিজর জাতর কামহান করানি। মিতে যেতা আমারতা পাউরি, মি আগদত্ত হবা পাউরি, আগদত্ত হবা পাউরি এরে কারণে কিয়া বুললে, তানু যে কামহান করতারা পিতা হিয়া, ঔহানও ডাঙর কথাহান মোর কাজে, ঔহানর কা মিতে আগদত্ত হবা পাউরি বা লাইক দৌরি, জবর হবা আসে এহান ঔহান বুলি। কমেন্ট ঔহান করলেও আরো কতগো মানুর চারগাতা। ঔহানে আমি এবে মাঝে আহিয়া তিলুয়া যেহান মাতানি মনেয়ার য়ারি পরি দিক, এহানর কাই মি বাসিয়া থাউরি আমার মানুর কাজে। হাবিয়াই বিষ্ণুপ্রিয়া মণিপুরী পরং পরং করিয়া গুজুরিক। এহান মোর মনর আকাঙ্ক্ষাহান। আহিয়া য়ৌওদিলে জবর। কুঙ্গ কুঙ্গ আসো অনলাইন ইয়া। গুজুরি হানতে বেরু মানু তা আয়া থক করে নাও হমিতারা মি হারপাউরি। কিন্তু তার ভিতরেও আকতা আয়া হমিয়া, কমেন্ট আহান করিয়া, মাতিয়া করিয়া যিতারাগা। ওহানও ডাঙর কথাহান। ওহানও তানুর ওহান ডাঙর সাহসহান যে তানু আহিয়া যে করতারা, কামহান করতারা। ওহানও ডাঙর কথাহান। আমি বারো থক করে যে কোনো কামহান করতে 10 ক্রম খালকরিয়ার, এহান না করানি। আমি হাবিয়ে তিলইয়া আমার কাম এহানরে আখানি আগুইয়া নিয়া যিকগা, হাবির ভিতরে আমি পালুয়া থা পারতাঙাই উতাইলে। এরে মনে হানলো মি আহুরি, মি ইউটিউব চ্যানেলে কাম করুরিতা বাক্কা নংসাং অইল। ফেসবুকেও করুরি, কিন্তু ফেসবুকেত্ত মি থাউরি, ইউটিউবে আমার কথা, আমার ঠার এহান সালকরানি, সিলকরানি উদ্দেশ্যহানলো মি এবে কাম করুরি। আহিয়া ইয়ো দিক, এরে উদ্দেশ্যহান কোনদিন সফল অইতে মাতে নুয়ারতৌ, করিয়াতে চলেছু। কিয়া বুললে ইউটিউবেত্ত রিকগনিশন আহান এবাকাও ঔ পর্যায়ে নাপাসু বা ফাইন্যান্সিয়াল রিকগনিশন ওহান নাওসে। ফাইন্যান্সিয়াল রিকগনিশন পানাকা খানি মানুর সাপোর্ট লাগের, খানি আর খানি সাপোর্ট লাগের। নিকাদিন আহিয়া কাম করানি লাগের, চ্যানেলে আহিয়া। মি বারো নিকাদিন কাম করানি আর নুয়ারুরি, যেবাকাও ওহানেতে মোরতা ইয়াম্পা থা পরেরগা, নিকা নিকা আহানি আর নাওর। ওহানকা মি ইয়াম্পা পিঠিত আসু, তানুর যেহান ফাইন্যান্সিয়াল রিকগনিশন ওহান পেইতে অইলে আখানি আগুইয়া যানা লাগতই। আমি ও ফাইন্যান্সিয়াল দিক ওহান আমি না খালকরিয়ার। এহান ঠিক নাগই। যে কোনো কামহান করতাঙাই উপে ফাইন্যান্সিয়াল দিক ওহানও খালকরানি থক। কিয়া বুললে এপে মাঝে নিয়াম্পা আমি সময় দিয়ারগো। এপে সময় ইয়াম্পা দিয়ার যেহেতু ওহানাত হাবির সাপোর্টে হাবি ইউটিউবে যেতা থাইতারা, ওহানাত তানু আয়া লাইক আহান করে দেনা, কমেন্ট আহান করে দেনা, উতাইলে কিন্তু আমার এতা চ্যানেল এতা হবাইয়া, মানে পালু পারতই, এহান মি মাতানি মনাউরি। আগরে আগই সাপোর্ট করিক, আগরে আগই থাইক, এসাদে করি আমি আগুইয়া যিকগা। নাইলে আমার যে রিকগনিশন ওহান, ফাইন্যান্সিয়াল রিকগনিশনর কথা মাতুরিতা, ওহান সহজে না অইতই। মি আমার ইউটিউবর আরাক বেয়ক আগরে আংকরেছিলু যে তোর মানে যেতা কন্ডিশন যেতা আছে, ওতা কিসাদে ফুলফিল অসে না নাসে বুলি। হাবিরতাই ওয়াচ টাইমলো problem. Watch time নাইলেতে মানুরতা, মানে ও ফাইন্যান্সিয়াল রিকগনিশনর কাজে ওয়াচ টাইম ওহান লাগের। ওয়াচ টাইম নাইলে ওহান না অর। আমারতা সাবস্ক্রাইবার কিন্তু অর, মোটামুটি হাবিরতা অসে। কিন্তু ওয়াচ টাইম ওহান নানার কারণে আমারতা ইয়াম্পা মানুরতা ফাইন্যান্সিয়াল রিকগনিশন ওহান নাও পাসি, এবাকাও। আকতাই পাসি, আকতাই না পাসি, তো যেতা অক, আমার ঠার গুজুরিয়া পানাহান যে করিয়া চিলসে। মি এবাকা পেয়া না হুনেছু যে ইউটিউবে আমার ঠার মাতিয়া, আমার একদম সেং করে আমার ঠারর গজে কাম করিয়া ফাইন্যান্সিয়াল রিকগনিশন পাসি বুলিয়া মি এবাকা পেয়া হার না পাসু, মাতে নুয়ারতৌ পা থাইবা। কিন্তু ওহানর কারণহান অইলতাই, আমার ঠার যেবাকা আমি গুজুরিয়ার, আমার মানুর হিউজ সাপোর্ট আহান লাগেরগো। কিয়া বুললে বেরু মানুয়েতে আমার ঠার গুজুরলে হার না পেইতাই হানতে তানু সাপোর্ট নৌ করতাই, উসাদে করি আগতগই করতাই, কিন্তু হাবিয়েতে উসাদে সাপোর্ট নৌ করতাই, বারো নৌ চেইতাই। ঠারহান হার না পেইতারা হানতে। আর আমি হাব্বিতা ইংরেজিলো সাবটাইটেল নৌ করিয়ার। তো ওহানাত খানি চিলর কাম ওহান, মানে এহান ওরে, মানে ওয়াচ টাইম ওহান বাড়তে জবরিয়া চিলর। ওহানেতে এহান আর অবস্ট্রাকল আহান, এপি মাঝে আমি ফাইন্যান্সিয়াল রিকগনিশন না পানির আরাক কারণ আহান। তো ওহানে মি আজি এরে লাইভ এহানাত আহিয়া আমার মানু হাবিরে হেইচা জানাইতৌ যে আগরে আগই আমি সাপোর্ট করি। আগরে আগই সাপোর্ট করলেহে আমি আগুইয়া যানা পারতাঙাই আমার ঠারহানলো। ইয়াম্পা হিন্দি গুজুরিয়া বা ইংরেজি গুজুরিয়া ইয়াম্পা মানু কাম করতারা, আমার মানুয়ে কাম করতারা। তানুরতা হবা অইতই, কিয়া বুললে হিন্দি হারপাকুরা মানু নিয়ামপারা আছে, ওহানেতে ইয়াম্পা মানু, বেরু মানু চেইতাই। কিন্তু আমারতা, আমার ঠারহান গুজুরিয়া পালইতে অইলে, আমার ঠারহান গুজুরিয়া পালেইতে অইলে মি বারো মাতুরি, আমার মানুর সাপোর্ট লাগতই। আমার মানু এসাদে সাপোর্ট না করলে, মি দেহুরিতা ফাগি ফারাং করতারা যেতা চ্যানেল, উতাত ইয়াম্পা সাপোর্ট আসে। উহান মানুয়ে চেইতারা, কিন্তু এসাদে মানে আমার দিকে কাম যেতা করিয়ার, এতা কিন্তু মাটি খাবি নাও চেইতারা, খানি মানি চেইতারা, খানি মানি নাও চেইতারা। য়ারি পরে দিলেও চেইতারা। তো হিউজ আহান চানা লাগতই। তো হাবিয়ে যদি আইয়া পাং করতারাহান, উতাইলে কিন্তু আমার ভবিষ্যৎহানো, আমার ঠারহানর, আমার জাতর ভবিষ্যৎহানো হবা অইতই বুলিয়া মি খালকরুরি। উহানর কা মি এরে লাইভ এহানাত আজি এই কথাহানি মাতুরিতা। এবাকা পেয়া বাক্কা সময় অইল, কিন্তু আমার মানু এবাকাও আকো না দেহেসু। এ কথাহানি উহানর কা মি মাতিয়া থইয়া যাউরিগাতা। এহান আপলোড করানির পিছেদে যেগো চাকা বা হুনকা, এহান মি উহানর কা হাব্বির লগে বাটন দৌরি। যে আমার মানু বুলিয়া, আমার ঠারহান বুলিয়াই আগরে আগই সাপোর্ট করিক। সাপোর্ট করলেহে আগরে আগই ঠিকা দিক, উহান অইলেহে আমি আগুইয়া যানা পারতাঙাই। এরে কথাহান মি হাবির লগে বাটন দিলু। Thank you for watching my live. Some are watching, some are joining. So thanks a lot for joining me. Some are peeping, so please come down who are peeping there. Come down and comment me. Then only I can recognize you. Always I request you to come to my channel, come to my live and support me as usual. It's your support. With that, I can go forward. So I thank all of you, all my viewers, for supporting me. So thank you again. Comment me. Then only I can recognize you. Otherwise, I don't know who are watching. I cannot understand. I cannot Hello. I cannot recognize who are watching. So please come down and comment me, then only I can recognize. Thank you for liking me. Nilotpal মিশ্র, ভালো আছেন? হ্যাঁ, ভালো আছি। আপনাকে ধন্যবাদ জানাই, স্বাগতম জানাই আমার রাত্রিবেলার যে লাইভ, এটাতে আপনাকে দেখে ভালো লাগছে। ধন্যবাদ। খাওয়া হয়েছে রাতের খাওয়া? এই যাব, আচ্ছা, হ্যাঁ। দেরি করে খান? খুব একটা দেরি হয়নি, 9টা, 9:30 মতো বাজবে। না, অনেকে বলে খুব তাড়াতাড়ি খেতে, তাই বলছিলাম আর কি। অনেকে তো আরো দেরি করে খায়, 10:30টা, 11টা ওরকম বাজে। তো এমনি আজকাল খুব শুনছি এই কথাটা যে সন্ধ্যাবেলা, মানে রাতের খাবারটা তাড়াতাড়ি খেলে নাকি ভালো, তাই বলছিলাম। Hello. Those who are on top, please come down and talk to me. Nilotpal মিশ্র, আপনি কি করেন? আপনার ডিনার কমপ্লিট? হ্যাঁ, আমার ডিনার কমপ্লিট। যেটা বলছিলাম, আমারও আগে দেরি হতো। আমার মেয়ে যখন পড়াশোনা করতো, তো আমার দেরি হতো, 10:30টা হতো। এখন নাকি শুনছি একটু তাড়াতাড়ি খেলে ভালো, তাই 9টার আগে আমার কমপ্লিট হয়ে যায়, 8:30, 9টাতে হয়ে যায়। তারপর একটু বসি, আপনাদের সঙ্গে কথা বলি। ওই ঘন্টাখানেক বসবো, তারপরে চলে যাব। এই হচ্ছে আমার রাত্রিবেলার রুটিন। রাইট, আমি 8:30 লাইক করি। হ্যাঁ, আমিও তাই, 8:30, 9টার আগে খেয়ে নিলে ভালো। বিশেষ করে আমার জন্য, আমি এখন রিটায়ার্ড মানুষ, তো আমার জন্য ভালো। টিচার ছিলেন, I suppose. হ্যাঁ, আমি কলেজে পড়াতাম। My father was also a renowned teacher, so I can understand by seeing someone's behavior. Yeah. That's true. আর আপনি? I have great affection for this particular profession. Yeah. Even me. Basically, আমরা তো সবাই teacher. Basically. I'm nothing. Yeah, বা, এটা তো হতেই পারে না। আপনার কথাবার্তাই তো আমাকে অন্য কিছু লাগছে। তো ওটা বললে হবে না, না। হ্যাঁ। তো আসলে মোটামুটি বোঝা যায়, এটাই আর কি। আমি ঠিক করে বলতে পারবো না, কিন্তু আন্দাজ করা যায়। I don't like exaggeration. Actually, ওইটা না, বেশি বাড়িয়ে বলাটাকে এক্সাজারেশন বলবে। আর সত্য কথা বলা যায়, কিছু না। সে আপনার ইচ্ছে, বলছি আর কি। ধুবড়ী। Means? না, না, ডিব্রুগড়। My place, Dibrugarh. Assam, Dibrugarh. Okay, I'm waiting. ছায়া তরণে ভাসায় বারে নাহি তার কিনারা। সঘন গহন রাত্রি। ঝরিছে শ্রাবণ ধারা। সঘন গহন রাত্রি ঝরিছে শ্রাবণ। I do not like exaggeration, হ্যাঁ। হ্যাঁ, ও কিছু না। হ্যাঁ, হ্যাঁ, আমি দেখেছি, কিছু না, তাই বলছি। আমার একটা যুক্তি আছে। It's not our language. So, হতে পারে, ওতেও বড় দোষ কিছু নেই আমার মতে। It's my own opinion. তো ওটা কিছু না, হতেই পারে। বললাম তো, it's not our language. আমরা শিখেছি এটাকে, শিখে এতটুকু বলছি, লিখছি, এটাই বড় কথা। তো আমরা তো দেখেছি, ওরা এসে তো ভালো করে উচ্চারণও করতে পারেনি। মেদিনীপুরকে মিদনাপুর বলতো, কলিকাতাকে ক্যালকাটা করতো। তো আমরা তো দেখেছি ওগুলো। তো একটা ভাষায় গিয়ে আর একটা অন্য কালচারের মানুষ, অন্য ভাষাভাষীর লোক এসে বলা, না, তো আমাদেরও হতে পারে। তো এটা নিয়ে অত সিনসিয়ারলি বা সিরিয়াসলি ভাবা উচিত নয়, আমি ভাবি। তো অনেকে এটা নিয়ে ভীষণভাবে বলে, ভাবে যে হ্যাঁ, এরকম করলো, হ্যাঁ, ওই হলো। প্রথম কথা হচ্ছে, এটা আমাদের ভাষা নয়। নেট প্রবলেম হচ্ছে, আমার নেট প্রবলেম হচ্ছে। এখনো হচ্ছে কি? আমি তো ঠিকই দেখছি। আচ্ছা, সামটাইমস হচ্ছে। Harish Sharma said hi. Hi. আচ্ছা, ডিনার ডান। আচ্ছা। Thank you for joining me, Harish Sharma. Welcome to my live. কি খেলেন ডিনারে? সিম্পল। এত তাড়াতাড়ি হয়ে গেল। বলছিলাম, আপনার বোধহয় সিম্পল ডিনার। Guwahati, how far? হ্যাঁ, গুয়াহাটি এখান থেকে ধরুন 500, 500 কিলোমিটার। আর বাই ট্রেন ওই 10-11 ঘন্টাই লাগে। হ্যাঁ, এখান থেকে দূর অনেক। আমরা আপার আসামে থাকি, গুয়াহাটি লোয়ার আসাম। যাবো একবার। ঠিক আছে, আসুন, আসুন, আসবেন। অনেকেই এখানে ঘুরতে আসে, আমাদের কাছাকাছি, কাজিরাঙা আছে, তারপর এখানে কাছাকাছি অরুণাচল প্রদেশ, অনেক ঘোরার জায়গা আছে, কাছেই একদম, আমাদের এখান থেকে একেবারেই কাছে। তো আসলে ঘুরতে পারবেন। কামাখ্যা মন্দির আছে, শক্তিপীঠ এখানকার। অরুণাচল খুব কোল্ড এখন, হ্যাঁ, অরুণাচলে বেশ ঠান্ডা পড়বে এখন। আপনি বরফও পেতে পারেন এই সময়টায়। অরুণাচল পাসিঘাট বলে একটা জায়গা আছে, ওদিকটায় বরফ পাবেন। সব জায়গায় না, কিছু জায়গা আমাদের এখানকার মতোই, এত বেশি ঠান্ডা না। ইম্পসিবল। হ্যাঁ। কেনে আছা আইতা? ভাল, ভাল, ভাল। বিশ্বজিৎ রয় ফ্রম গুয়াহাটি। বিশ্বজিৎ, গুয়াহাটি, না? পঢ়া কেনেকুৱা বিশ্বজিতৰ? ঠিকঠাক চলিছেনে? এই হচ্ছে আমাদের অ্যাসামিজ নীলোৎপল মিশ্র। Good night. হ্যাঁ, শুভরাত্রি আপনাকে। আবার দেখা হবে। ভালো থাকবেন। বুঝলাম, হ্যাঁ, হ্যাঁ। ওকে। ভালো থাকুন। হে প্রভু দয়াময় সাগর আহে। অর্জা বাসেয়া আসি তোরে হাবিহানে, ওরে জাতি। হে প্রভু জগন্নাথ আহে ধেনে, আহে ধেনে। হে প্রভু দয়ার সাগর আহে ধেনে। অর্জা বাসেয়া আসি তোরে হাবিহানে, ওরে জাতি। অর্জা বাসেয়া আসি তোরে হাবিহানে, ওরে জাতি। হে প্রভু জগন্নাথ আহে ধেনে, আহে ধেনে। সালুয়া বিহান ঔরে চেরোথান জগন্নাথ বতহান। সালুয়া বিহান ঔরে চেরোথান জগন্নাথ আহে লগে ভক্তহান, লগে ভক্তহান, লগে হাবি ভক্তহান। সালুয়া বিহান ঔরে চেরোথান জগন্নাথ আহে লগে ভক্তহান, সালুয়া বিহান। যোগাযোগ থাকুক বা না থাকুক, কিছু মানুষের সারা জীবন প্রিয় হয়ে থাকবে। আকাশের তারার মতন দেখা যাবে, কিন্তু ছোঁয়া যাবে না। হ্যাঁ, আজকে তুমি কি সুন্দর সুন্দর কমেন্ট করেছো, আমি পেয়েছি। কাউসার। খুব সুন্দর করে লিখেছো। তুমি কোন ক্লাসে পড়ো? বলেছিলে, আমি ভুলে গেছি। কাউসার? কাউসার, শুনতে পাচ্ছ? ভেঙে পড়া জীবন নয়, ভেঙে পড়ার পর নিজেকে তৈরি করাটাই আসল জীবন। হ্যাঁ, খুব সুন্দর কথাগুলো তোমার। ওর জন্য জিজ্ঞেস করছি, তুমি কোন ক্লাসে পড়ো? বেশ সুন্দর করে লিখো তো। ঠিক বলেছ, ভেঙে পড়া জীবন নয়, ভেঙে পড়ার পর নিজেকে তৈরি করাটাই আসল জীবন। তোমাকে এগিয়ে যেতে হবে, পড়ে বসে থাকলে হবে না, দুঃখ করে বসে থাকলে হবে না, তোমাকে কাজ করে এগিয়ে যেতে হবে। লক্ষ্য স্থির করো, করে সেই লক্ষ্যে পৌঁছানোর জন্য কাজ করো, ব্যাস। খাওয়া হয়েছে, কাউসার, তোমার? হ্যালো। আমি কাউসারের কমেন্টের অপেক্ষায় ছিলাম, জানি না। ও সুন্দর সুন্দর করে লেখে, তাকাচ্ছিলাম ও কি লিখবে পরে। সুন্দর করে বলছে, যোগাযোগ থাকুক বা না থাকুক, কিছু মানুষের সারা জীবন প্রিয় হয়ে থাকবে। আকাশের তারার মতন দেখা যাবে কিন্তু ছোঁয়া যাবে না। হ্যাঁ, এটাই তো হচ্ছে। তারপরে, হ্যাঁ, আবার কি বললো? আরবি হচ্ছে দিশারি ক্লাস, বাংলায় হচ্ছে নিউটন ক্লাস। আচ্ছা। নিউটন ক্লাসটা কি আমি বুঝতে, আরবি হচ্ছে দিশারি ক্লাস, আচ্ছা, আচ্ছা, সেটা আলাদা কথা। আর বাংলায় হচ্ছে Newton class. Newton class বলতে কি বোঝাচ্ছে আমি বুঝতে পারছি না। সবাইকে লাইক করার জন্য বলবো, যারা যারা আছেন। লাইক করে দিন, ভালো লাগবে যারা যারা আছেন। নিজেকে সবসময় প্রস্তুত রাখি, কারণ মানুষ আর আবহাওয়া দুটোই যে কোনো সময় পাল্টি মারতে পারে। হ্যাঁ, ঠিক বলেছ, ঠিক বলেছ। খাওয়া হয়েছে তোমার, কাউসার? কাউসারের কথা শুনবো বলে বসে আছি। হ্যাঁ, এই তো দিল। কিছু কিছু মানুষ নিজেকে নিয়ে অহংকার করে, নিজেকে বড় ভাবে, কিন্তু তারা হয়তো জানে না, ফুলের সৌরভ আর মানুষের গৌরব চিরকাল থাকে না। বাহ, কি সুন্দর কথা বলো। ফুলের সৌরভ আর মানুষের গৌরব চিরকাল থাকে না। সৌরভ আর গৌরব কি বলবে, মানুষেই চিরকাল থাকে না। মানুষেই তো চিরকাল থাকে না, কিছুই চিরকাল থাকে না। তাহলে মানুষ না বুঝে করে গো। যারা গৌরব করে, অহংকার করে, তারা না বুঝে করে। এখানে গৌরব করার কি আছে? কিছুই নেই, কারণ তোমার হাতে কিছুই নেই। আজকে যা নিয়ে তুমি গৌরব করছো, কাল থাকবে কি থাকবে না ভাবো তো। তোমার হাতে কিছু আছে, তুমি পারবে করতে? ওটা না বুঝে করে, উপায় নেই। ঠিক আছে, কাউসার, তুমি কিছু লিখছিলে? ঠিক আছে, সবাইকে ধন্যবাদ জানাই। আবার দেখা হবে। আচ্ছা, কাউসার আবার লিখছে, আমি ভাবছিলাম তুমি লিখবে। জীবনে বড় ঝড় আপনার ক্ষতি করার জন্য আসে না, কিছু কিছু ঝড় আসে আপনার পথটা, বাহ, পরিষ্কার করে দেওয়ার জন্য। বাবা, এত সুন্দর লিখো, আমার মাথায় তো আসবে না রে এত কথা। খুব ভালো লাগছে তোমার কথা শুনে, কাউসার। খুব ভালো থেকো, আর পড়াশোনা করো ভালো করে, খুব ভালো করে পড়াশোনা করো, নিজের জীবনটাকে সুন্দর করো, আর সবার জীবন সুন্দর করো। ঠিক আছে, আবার দেখা হবে কাউসার। খুব ভালো থেকো। সবাইকে ধন্যবাদ জানাই যুক্ত হওয়ার জন্য। Meet you again. Let me conclude today. Thank you. নমস্কার।